옥리 최승자. 메뚜기 한 마리 옆구리 제치고 저만큼 앞서더니 내 쪽을 향해 돌아선다. 가남없다. 대빨 나온 입. 할 말 많은 민초처럼 비장하다. 헛기침하듯 가장자리 디디는 걸음. 메뚜기 꿈쩍 않는다. 농약 먹고 자라 싸남낸다는 말도 가진 돈 몽땅 가상화폐로 날렸다는 누군가는 첫사랑에 실패했다고도 하고 툭하면 담 넘는 뒷곁 호박 넝쿨. 넝쿨 손마다 서리서리 지천구 걸쭉한 옆집 할배에게 저 녀석을 데려가야겠다.